ఇస్తానని చెప్పి మీకు హామీ ఇస్తూ మీరు గుర్తించిన ప్రతి పనిని కూడా ఎవరిని నేను ఒక్కరు కూడా మర్చిపోను. మేము వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఉన్నంతకాలం నేను ఉన్నంతకాలం ప్రతి సభ్యుడిని నా సోదరుగా చూసుకుని ఈ యొక్క పథకాలన్నీ కూడా ఈ పథకాలు కాదు ఏ పదవి ఏది చేపట్టినా మీ అనుమతితోటి మీ అందరూ గుర్తించిన పనిని 100% న్యాయం చేస్తారని సభకు తెలియజేసుకుంటూ చాలా ముఖ్యంగా చాలా చేస్తున్నారు. ధన్యవాదాలు. అలాగే మీ అందరికీ సౌలభ్యం కోసం ఇక్కడ డైరెక్ట్ గా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వాసుబాబు నా పేరు ఒక వెబ్సైట్ ని మీ అందరి దగ్గర స్మార్ట్ ఫోన్లు ఉన్నాయి. మీ అందరి దగ్గర చాలా మంది స్మార్ట్ ఫోన్లు ఉన్నాయి. ఒక చేతులతో పట్టుకోండి. మా వాళ్ళు దాన్ని ఎలా లాగిన్ అవ్వాలో నెట్ అనేది పట్టుకుంటే ఎలా లాగిన్ అవ్వాలో చెప్తారు. దాంట్లో ఈ రోజు మీరు వచ్చిన మీటింగ్ అందులో మీరు కూడా కనబడతారు. ఈ రోజు మీటింగ్ కూడా రేపు అప్డేట్ అయిపోతుంది. అలాగే నిన్న జరిగిన ఉంటూరులో జరిగిన మీటింగ్ కానీ అంత ముందు జరిగిన ప్లేనరీలు కానీ ఆ జగన్మోహన్ రెడ్డి అప్పుడు ముందు జరిగిన ప్రతి విషయం కూడా మీరు ఇంట్లో కూడా గణపతి ప్రోగ్రామ్ కూడా నేను అక్కడ అందులో పొందుపరచడం జరిగింది. కొన్ని వేల ఫోటోలు అందులో ఉన్నాయి. మీరు అందరూ కూడా ఆ వెబ్సైట్ ని లాగిన్ అయితే ఆటోమేటిక్ గా అప్డేట్ వచ్చేస్తూ ఉంటాయి. దాన్ని కూడా మీరు ఫాలో అయ్యి మీరు కూడా షేర్ చేసి చాలా మంది చూపించుకుంటే దాని ద్వారా కూడా ఎందుకంటే ఫస్ట్ ఆఫ్ ఆల్ మనకి మీడియా ఎక్కడ సపోర్ట్ చేయట్లా. మనకి సాక్షి ఛానల్ సాక్షి టీవీ తప్ప ఎక్కడా కూడా మన వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎక్కడ ఏ పేపర్ ఏ ఛానల్ కూడా మనం హైలైట్ చేయట్లేదు. కాబట్టి సోషల్ మీడియా అనేది మీరు చూస్తారు. ప్రతి ఒక్కో చదువులో ఫోన్ ఉన్నాయి. సోషల్ మీడియా అనేది మనకి స్వర్గధామం అయింది. ఆ సోషల్ మీడియాని మనం 100% ఉపయోగించుకోవాలి. ఆ సోషల్ మీడియాలో ఉపయోగించుకోవాలంటే అది ఒక ఈ వెబ్సైట్ వల్ల ఉంది. అందులో ఇది వందల ఫోటోలు వేల ఫోటోలు మనం గర్భగర్భ మీరు కూడా ప్రతి గ్రామం నుంచి మీరు కూడా ఉంటారు. అవన్నీ కూడా పొందుపరిచాం. అలాగే మనం జరిగిన మూడులో జరిగిన మీటింగ్ పొందుపరిచాం. అంతకుముందు జరిగిన నియోజకవర్గంలో జరిగిన ప్లేనింగ్ పొందుపరిచాం. మనం ఆ బిఏలో జరిగిన ప్రోగ్రాం పొందుపరిచాం. ఇంకా చాలా వీడియోలు కానీ కాన్సెప్ట్ అంతా కూడా దీంట్లో మీకు ఉంది. చూసుకోవచ్చు. ఒకసారి ఫోన్